তো লন্ডনে আছে, শীতকালেও আয়। আর সব থাকি ফেভারিট থাকে আপনার নাগামরিচ, এবারে উরি বিচি, আইনা উরি, ওগুলা সব থাকি বেশি ভালা পায়। শোল মাছও নেইন, অত কম বেশি আগে কিছু, শুটকি লাগি আবার বেশি নেইন কি। গাঙ্গর মাছ আনি, বিলর মাছ আনি, ওটা বেশি ভালা মাছ আছে। দেশি মুরগি, দামে সস্তা, এমনে একবারে লোকাল, খাঁটি লোকাল মুরগ। শাক ফুলকপি আছে, লাউ আছে, খিরা আছে, শসা আছে, টমেটো, আইনা উরি, তারপরে ডেঙ্গা আছে, বেগুন আছে, তাল বেগুন আছে, মূলা আছে, সবগুলা লোকাল সবজি। শীতকাল অইলে আগে যত লন্ডনে আছে শীতকালেও আয়। আর সব থাকি ফেভারিট থাকে আপনার নাগামরিচ, এবারে উরি বিচি, আইনা উরি, ওগুলা সব থাকি বেশি ভালা পায়। মাছ আছে, গোয়াল মাছ আছে, আইওলতা আছে, আর পাইলা গিয়া আপনার টেংরা বুতিয়া মাছ আছে, কাইলারা মাছ আছে, আপনার পাইলা গিয়া আপনার শোল আছে, আরও বিভিন্ন জাগাতর মাছ আইবো ইনশাল্লাহ একটু পরে। মাছর চাহিদা তো আমার মনে হয় এখন গোয়াল মাছ, কাটা মাছ, এগুলা মনে হয় বাচ্চাইন্তে ভালা খাইতে পারে, এগুলার চাহিদা বেশি। শোল মাছও নেইন, অত কম বেশি আগে কিছু, শুটকি লাগি আবার বেশি নেইন কি। ইয়া আল্লাহ ভাই, France, Canada, আপনার লন্ডন, আমেরিকা, এরা সবউ আমরা দেখি পাই, সব জায়গায় মানুষে আইন কেন মাছ কিনাত আইন ইনশাল্লাহ।